테디베어처럼 테디베어처럼 인싸되는 영어 태형입니다. 오늘의 인싸되는 영어 I don't get it. I don't get it. 이해가 안 돼. 라는 뜻입니다. I don't understand 이랑 같은 뜻이지만 개똥사를 정말 좋아하는 원어민들이 자주 쓰는 문장입니다. 반대로는 I get it. 이해했다 라는 뜻 말고도 내가 해냈다. 내가 할게 등 다양한 뜻이 있으니 이 문장에 맞게 사용하시면 되겠습니다. 이렇게 사용할 수 있겠죠 . What did you say??? I don't get it?? You are awesome! 아~~~ I get it. 자 이 문장의 포인트는 даже get get get의 accent를 주는 건데요 I get it I don't get it get을 강조해주시면 되겠습니다. 테디베어처럼 인싸되는 영어의 태형이었습니다. I don't get it. I don't get it. I don't get it. I don't get it.